你知無？寫出《雨夜花》《望春風》這兩條大家會唱个學老歌仔个作者，係臺灣民謠之父鄧雨賢，竟然係實實在在个客家人啊！欸，做麼个一個客家音樂家會係寫學老歌仔出名呢？這到底係仰仔呢？講到臺灣个客家音樂，毋管在哪隻時代，總係有聽眾少、市場細、當難打入主流个問題。係講頭擺个客家音樂人，無多聲道切換个技能，係當難落實个啦。在傳統音樂流行个年代，雖然山歌、採茶戲摎八音係客家人居家休閒好壞事个必備良伴，毋過淨愛表演客家音樂毋好賺，也係去到鬧熱个學老莊，愛聲道切換改唱學老歌正做得，甚至就連臺灣人錄个第一批學老唱片，開在這个客家人。該鄧雨賢係在學老流行歌市場正開始，毋過客家還毋知在哪个時節，到唱片公司做事个作曲家，寫出來个曲當然係填學老詞啊。做為戰後，客家流行歌曲總算有市場咧，該央時个客家音樂家就係英文歌好聽翻唱，英文歌好聽翻唱。一直到80年代，臺灣个學老摎客家新歌，主要都係套國外受歡迎个流行歌仔來翻唱，毋單淨省成本，還保證好聽、保證賺。毋過比起學老歌仔做得到各種娛樂場所，拿家己走唱落實，客家音樂單淨靠地方電台來傳播，實體演出較少。故所該央時當有名个客家藝人，大體都係多聲道表演个專家。毋過，1976年，廣電法个新規定，電台語言應該以國語為主，本本來就血無多个客家音樂，強強會無血个啦。再加上60年代以來，盡流行个其實係西洋音樂，連華語歌都毋係對手，無成客語流行歌个市場就會無忒个啦。這央時，一首分雲門舞集選做个表演配樂个客家歌，煞著了大家个耳公。哇，這薩克斯風配爵士鼓个抒情旋律，還好聽哦！這首歌仔係西洋流行樂歌手吳盛智个《無緣》，佢係第一首在臺灣樂壇造成廣泛迴響个純創作客家流行歌。成熟个編曲、好聽个旋律，完全係超越時代，潮到出水。還過毋單淨係潮，也啟發了當多客家音樂人，帶等使命感回歸，開啟了創作客家流行歌个新時代。好，講順麼个？嘰哩呱啦講到這，這下做客家音樂人係仰仔呢？好消息係，無定著愛多聲道个技能哦。像係拿著當多擺金曲獎个林生祥，對1990年代就開始用客家話創作鄉土議題个音樂，出了10張專輯。毋過對商業角度來講，客家流行歌个市場還係當有限。大唱片公司分个資源較少，也分客家音樂人愛出唱片，當然愛自家開音樂公司，也係由前輩𢯭手出版。無成，想愛投入，正經愛靠使命感係。好得背尾客家相關个機關摎獎項緊來緊多，創作客家音樂總算係有補助做得得獎个事情啦。搜尋客家音樂人就會發現，也係有當多中生代、新生代个音樂人，當煞猛个摎客家音樂搞出還較多个新花樣哦。毋過，金曲獎項到底愛用語言分類，還係用音樂類型來分類，一直存在討論。毋過，不管仰仔分，還係希望客家音樂有還較多機會分大家注意。算來，有還較多好聽有創意个客家歌，正盡重要。𫣆共下期待下一首席捲全臺个客家音樂啦！可可客棧，哈哈客店，𫣆俚正來尞。